sama halnya saya yang berusaha sama tadi. Disangkan iya, gerak saya lama, kiri satu berhenti, tani. Ini abang-abanglo asyik sambil ni, ini bicara sambil ni, yawan mandi, kerabu mala ku, ma, mereka abu mala ku, tapi bokar ini nafudeh pun nusantara beri jaskan. Salah satu sahaja ni, anu tu dah ni pergi pergi ni, lalu salah bayi pergi lah, ini berita mandi aje, tapi pertama nak kerabu ni, lalu ni baca, ni kagak kiri tu, ini bicara ni. Orang yang butuh nak pinjai itu, ini butuh orang ini butuh orang. Jawabnya sahaja, cerita ini ini sahaja cewa, ini macam cewa ada harga, rendah jepang ini, wakili, ramjalan, rendah, berapa orang yang bimbang? Orang itu kan orang orang ini saksi, kami entahkan mana perkara yang terjadi. अगर हरिचू बोल्सो करीम बोल्सो तरीम बोल्सो कारी धर्म दी ये लगा लो नीचू चली अभी ये अभी मारो दी उनके लोगों ने चुका है उस नाम यहाँ किचन दरवाता राज के दरवाजे वही त्रिवर चप्पल में अभी मारे ये लाओ उनको दरी ना खुद का निमांस हो गया ही कई दिन अगर वन फिफ्टी करवाता अरे इंटैक्ट चतुर चतुर ले लो अरे मेरे आसमान सुपर ओपरेट कैसे जिन्होंने पिक्चर अंदरूनी ये पूरा आजाद मात्रों ने अंदर ही ओपरेट होता है ये ताकि ये पूरा पूरा क्यों नहीं होता है ये सभा उनका के लिए इसका ये वास्ता चला आना होगी ये पूरी एयरपोर्ट लगे होगा लगे लगे घोषणा करेंगे चरण � मानस पुष्कर गोर कुटु ने ना दुबई मार्ग में पसंदीदा ये रोज़ना ये फंक्शन नाम मान सिमा वालों मान जरूरत वालों ने ये ना पुष्कर ने अधिरिया नाम के लिए मामले हैं ये पर चेकिंग ची रोज़ना यं को बिजी का उन्हें पड़ा ना तां समय अब कैटर इन चीजें रोशन होने सोलर लो तब उनका तार का आया राम तो भी उनके निर्दोष रहने पर भी उनके साथ आए आए उन चप्पल सोचते आए नहीं उन पेंचमेंट्स अगर दीदी वही सब सारा पहला हो दी आए क्या एक आगे लोग ये स्कूल में आए तो एसएमबी लोग में ब्रो ओके टेबलो सासन सब ब्रो ना हूँ आज समय में हूँ केटीएम में हूँ अब जब जो सोचते सारा मुद्दे पाजी साला तकुगा मार्टे हुआ रू, यंतु मेरे लिए इतना मार्टे के नाल बड़े कुछ मार्टडी कुसल कुसल वैसी मणि तर पंता जूस को डूबे पड़े हुआ, सोचने का लगा साला मेरे विधेयरा में यारों का रू, मार केटिया का रू अभिपाल कुसल, कारी कारी विचार की आय ने अलग अलग गले विधेयरा में भी काल, आय ना माटला थोड़ा तो नहीं बच्चे तो नहीं ठेका में बैठे नोड कोई नहीं चाहिए नहीं तो होना मानुष अलग है उनका अंतर जाती है वेदी के मेला इंटरनेशनल फॉर्म्स हो आर्ट स्टेज के मेला अच्छे फुटबॉल का आंगन वो संपर्शित ची मान तेरु वाला बोलता है कुछ सेवा शादी अरु मान की मरिंदा मान कुछ इतन तरु आरोज़ना माटा का तीरु आया रोज़ना तर माटा का तीरु वैसे जो स्प्रे करता ये ना डेरी डायरी पर्सनल बिस्तर आ रखें ना नेर भीड़ तो ना तो डेरी डैशिंग डायरी हीरो और कुछ और काले आड़ू आमूर पता भी पूछे तो ना लो आमूर पता लो केटीआर अने मुराक्षा की सरके सरके सरकोटे यस इज इसलिए कुछ ना इन्हीं का संग लोग सुस्त होते हैं आये वालों माटे माटे गाड़ी आये उधरे बाड़ा गाड़ी ये बंदी सुस्त होते हैं आउटर वाले ये बोकर चुप्पो वाले ये समाधान के पुरे निकलने संधि का उस्ताद फिट लगा हम तो बहुत चाचा ले होंगे आये नरागे ये जरूर बात चला ये तो ये सुनते
అది సాధించేంత వరకు నిద్రపోవడం చెప్పేసి జిహెచ్ఎంసీ ఎలక్షన్స్ లో నిరూపించారు. ఎలక్షన్ కూడా ఆయన మళ్ళీ ప్రూవ్ చేసి ఈ రోజున ఇది విజయప్రదంగా మళ్ళీ ప్రభుత్వాలు ఏర్పాటు చేశారు కనుక అందరూ సింహభావం మనం కేటీఆర్ గారికి చెప్పాల్సింది. ఇక ఆయన ఈరోజు ఈ పరీక్ష రావడం ఉంది చాలా ఆనందంగా ఉంది. కానీ ఆయన అభ్యర్థులలో మా లాంటి ఈ ఎన్స్ సందర్భించడం కావడం తర్వాత ఈ సినిమా కథకు సంబంధించి బోయపాటి గారిని నాకు చెప్పినప్పుడు దీనికి నిన్న ఒక విషయం చెప్పాలి. రంగస్థలం షూటింగ్ జరుగుతున్న రామ్ చరణ్ నాకు ఒక డిస్కషన్ జరిగింది నెక్స్ట్ సినిమా ఏం చేస్తే బాగుంటుంది. గోవింద్ అందరూ వాడే ఒక ఫ్యామిలీ డ్రామా చేసాము. ఆ తర్వాత ఒక మోడర్న్ కాంటెంపరీ ఫిలిం ధ్రువ ఒక మోడర్న్ కంపేర్ చేశాను. ఆ తర్వాత ఇప్పుడు గణేష్ బ్యాక్ డ్రాప్ లో రస్టిక్ ఫిలిం రంగస్థలం చేస్తున్నాను. ఇక మిస్ అవుతున్నది ఏదైనా ఉంది అంటే కనుక అది మాస్ మాస్ అందించే విధంగా మన ఆడియన్స్ కి మన ఫ్యాన్స్ కిక్ ఇచ్చే విధంగా ఒక సినిమా చేస్తే బాగుంటుంది అని చెప్పినప్పుడు అయితే ఈ మధ్యకాలంలో ఒక లైన్ లో విన్నాను అది బోయపాటి గారి దగ్గర అంటే పర్ఫెక్ట్ కాంబినేషన్ డెఫినెట్గా బోయపాటి లాంటి వ్యక్తి డైరెక్టర్ అలాంటి మా సినిమా కనుక నీ మీద ఆలోచిస్తే అది 100% చెయ్యి ఖచ్చితంగా డెఫినెట్ జనానికి అది నచ్చుతుంది. మాస్కి అతి దగ్గర ఉన్నటువంటి ఆ స్కోప్ ఉంటుందని ఆ సినిమా చేయడానికి నేను తీసుకెళ్ళిపోయాను. ఆ రకంగా నెక్స్ట్ బోయపాటి గారి లైన్లోకి వచ్చి నేను మైండ్ ప్రిపేర్ అయ్యాను డెఫినెట్గా ఈ కథ ఎలా ఉందో వినండి అన్నప్పుడు వినగానే ఆ క్యారెక్టరైజేషన్ ఒక ప్రొఫెసర్గా ఒక ఫ్యామిలీని పరిరక్షకుగా ఒక సీనియర్గా ఒక హీరో ఉన్నాడు అలా వినగానే నాకు గ్యాంగ్ లీడర్లో నాకు క్యారెక్టర్ గుర్తొచ్చింది. సినిమా పరంగా ఏదైతే ఆయన రిలేట్ చేశారో బోయపాటి గారు అదే ఈ మధ్యకాలంలో నేను అక్కడక్కడ కొంతవరకు సినిమా రచించడం జరిగింది. అది ఆ విధంగా కనపడింది. ఆయన చాలా అద్భుతంగా సినిమా ఆచరితం ఆకట్టుకునే విధంగా చాలా బాగా చేశారు. ఇప్పుడు మనం పైన చూసాము ఆయన మాస్ సంబంధించి ఆయన హైస్ చూపించారు. ఆయన చరణ్ డైలాగ్ కానీ చరణ్ పర్ఫార్మెన్స్ ఆ చరణ్ పాయింట్స్ కానీ ఇవన్నీ కూడా చాలా చక్కగా పెరిగింది. అండ్ కొన్ని కొన్ని చోట్ల అయితే నేను ట్రైలర్ చూస్తూ నేను కూడా నవ్వుకుని శభాష్ అన్న సందర్భం నువ్వు పందెం పంచావు అంటే ఏంటి అని చెప్పినప్పుడు నాకు చాలా సంతోషిస్తున్నా. నేను నువ్వు నా చాలా బాగా చెప్పాను అలా చెప్పన్నా పది నిమిషాలు చంపాలి 15 నిమిషాలు అని పెట్టాలా చంపాలని తెలుసుకోవాలి కూడా చాలా చక్కగా చేశాడు అనడం అంటే బోయపాటి చేయించాడు అని తెర మీద చరణ్ బాగా చూపించాడు. అండ్ ఈ సందర్భంగా నేను ఈ సినిమా ఎలా ఉంటుంది ఎంత పవర్ఫుల్ గా ఉంటుంది మనం ఎలా ఆకట్టుకుంటుంది మనం ఎలా ఆస్వాదిస్తున్నట్టుగా సినిమా చూసి అంటే నాకు ఎలాంటి సందేహం లేదు. చక్కగా అందరూ అందించే విధంగా ఉంటుంది మీ అందరి చేత శభాషణ చూసే విధంగా ఉంటుంది అని చెప్పాలి. ఇంకా సాంగ్స్ చూసే జయన్ సింగ్ సార్ చాలా చక్కగా దాని బాడీని సమకూర్చాడు. ఆయన ప్రసాద్ తర్వాత ఒక్క ఏక్ బార్ ఇలాగ అన్ని సాంగ్స్ డిఫరెంట్ సాంగ్స్ ఫ్యామిలీ సాంగ్స్ ఇవన్నీ కూడా చాలా చక్కటి బాడీని ఇచ్చాడు. అండ్ రంగస్థలంలో ప్రవేశపెట్టినటువంటి అదే తగ్గకుండా దాని దీంట్లో ఎన్నో సాంగ్స్ కూడా ఇచ్చారు. ఆ రోజు మంచి సాంగ్స్ రాకపోవడం అనేది ఈ బోయపాటి తన కాంబినేషన్ జరిగింది. అండ్ ఈ సందర్భంగా ఈ సినిమాలో కథాపరంగా డైరెక్టర్ బోయపాటి చెప్పాలంటే ఎక్కడ కాంప్రమైజ్ కాలేదు. ఈ సీన్స్ కి ఈ క్లైమాక్స్ కి ఈ సన్నివేశాలకి ఈ లొకేషన్ కావాలి అంటే అది ఇండియాలో ఎక్కడ కనిపించలేదు ఎక్కడ దొరకట్లేదు. ఇది అజర్బైజాన్ లో ఒక లొకేషన్ చూసారు అది బాగుంటుంది అవి నువ్వు వెళ్ళాలి అని ఏమాత్రం కాంప్రమైజ్ అవ్వకుండా అక్కడికి వెళ్ళి అవి అత్యద్భుతంగా దృశ్యంగా రావడానికి తను తీసుకున్న శ్రద్ధాశక్తిని మనస్ఫూర్తిగా ఉపయోగించాలి. దాని కాదు నిర్మాత నిన్ను దానయ్య నిన్ను దన్నుగా నిలిచి మీకేం కావాలో చెప్పండి మీరు ఎలా తీయాలో
అనుకున్నారో అలా చేయండి, దానికి నా ఫుల్ సపోర్ట్ ఉంటుందని ఆయన ముందుకు రావడం చూస్తుంటే మీ ఇద్దరి కాంబినేషన్ చాలా అద్భుతం అనిపిస్తుంది. మీ ఇద్దరి కాంబినేషన్ లో ఈ సినిమా ఆద్యంతో చాలా బాగుంటుంది అంటే సందేహం. Don't forget to subscribe our YouTube channel ET Unlimited for more fun and entertainment.